চাচা, ও চাচা। কিতা কররা ইনো বইয়া? কিচ্ছু নাই রে বাবা, অত বই দিছি। মা বাপে বিয়া দেয় না। হ্যাঁ? মা বাপে বিয়া দেয় না, আর কত জ্বালানি জ্বালাইবে। শ্বশুর বাড়ি আমি যাইতাম। আস্তাগফিরুল্লাহ, ইতা কান থাকি শিখলে বা? শেখ পাইলিছি। কে? আমি। আউযুবিল্লাহি মিনাজ জালিমিন। ই কিতা কও বা, দূর। ওই বেটা, কুদাও রে বাবা, ইতা তুমারে ঢং করি, ইতা তুমারে চলাই, রাগ করিও না। ও, চলাইরায় নি? আমারে চলাও কেনে তে? দূর বেটা, ইতা কুদাই বে, ঢং করছি। ও আচ্ছা, আচ্ছা। ইয়ো বা, চাচা, আর কিতা খবর আপনার? কুদা লইয়া বিপদ। কারে লইয়া? তোরে লইয়া। ও, চাচা? খবর আন্তর কিতা তে? খবর আন্তর ভালা। ও চাচা, চাচা? হ্যাঁ? কইয়া সংসারর খবর কিতা বা? সংসারর খবর ভালা নায় রে বাবা, কওয়া যাইতো নায়। সংসার আর বেশি দিন করা যাইতো নায়। কেনে বা? দাম, উপরেদি দাম উঠে, দাম বাড়ে। ও, জিনিসপত্রর দাম বাড়ের। ও দেখো রে। ইখান ফাউরি শেষ কয়দিন থাকি কইছি না, বুঝছত নি? কিতা? আমার যে দোকানর মাল শেষ অই গেছে। ও গেছো কিনি দোকানর মাল তো। ই বেটা এগু কিতা আছে, এক গফ থাকি যায় আরেক গফ। ও চাচা। কিতা? আরেক গফ থাকি যায়গি আরেক গফ। ই কিতা? ও চাচা, জিনিসপত্রর দামর লগে সংসারর কিতা সম্পর্ক বা? বাবা রে, খানি না থাকলে সংসার টিকে না। ও বড় সুন্দর কথা কইছো রে বো। মানুষ নু যায় নাকি বেটা? ও ঠিক আছে, ঠিক আছে, ভাত না থাকলে তো বেটিও রইতো না। পয়লা তো বেটিও আগিবো বা, ঠিক নি? ও বড় সুন্দর বুঝছত যে বাবা তুই। না, ঠিক আছে, খরচ পাতি না আনলে তো বেটিও ভাগিবো বা, খানি টানি পাইতো না। লগে তো সারাও ভাগিবো। ওই, ওই, ঠিক আছে, ঘরো সব ভাগিবা, সংসারো সুখ নাই। তে এখন সংসারো কিতা বা সুখ চলের নি? চলের রে বাবা, ভালা। এ বেটা, হ্যাঁ? তা মনে অইছে কইতাম রে বাবা। যে কউক্কা। আমার 1 লাখ টাকা মারি দিছে বেটা। কে বা? দালালে। মনে নাই একদিন যে হুন্ডায় বিদেশ গেছিলাম। আর পুলিশে কইছে, ও আমারে 1 লাখ টাকা দিল। আমারে কার্ড দিয়া টেকা নিছে গি রে বাবা, মানি ব্যাগ কি সারা নিছে আমার। চুরে নি? ও। ও দেখো, কারবার শুরু অই গেছে, ফারা গফ। আল্লায় জানেন, মনে অয় কুয়াফে দেখছইন। আচ্ছা, যাই হোক, ইখান হাছা নি ঘটনা? আচ্ছা রে বাবা, বিশ্বাস কর। 1 লাখ টেকা মারি দিছে। ও দেখো, বেটার মানি ব্যাগো 1 লাখ টেকা আছিল, চুরে নিছে গি সদরঘাট থাকি। কোন ঢাকা থাকি নি বা? ওই ঢাকা সদরঘাট থাকি নিছে গি। ও, ঢাকাত গেছলে কেনে, গেছলা কেনে বা? ঢাকাত গেছিলাম কিতা লাগি জানোস নি? তোমার চাচির সোনার চেইন একটা আনাত গেছিলাম। ও বাবা রে, তোমার তানে ও খুব সংসারো অভাব, আর ও দেখরায় নি বেটা, ঢাকা সদরঘাট থাকি গিয়া বেটির লাগি চেইন আনরা। আয় রে, কিতা বুঝতে মানষর মুখর কথা। না রে বাবা, তোমার চাচির সোনা বেচিয়া বিদেশ গেছিলাম। ঠিক আছে। ও দিলে একটা কিনিয়া। ও কিনা দিয়া আমার 1 লাখ টেকা গেল। হায় রে, পানির লাখান গেছে গি রে, জিঙ্গা ফুলর লাখান টেকা গুন গেছে গি। তে পরে কিতা অইলো, চেইন আনছইন না নি? আরে বাবা, আনছি বাকির কুনু রকম। হায় রে, সংসারো সুখ চলের দে বেটা, চেইন আনের, অতা আনের। আর আমি যদি টেকা তুলার কথা কই, তে কত অভাব অনটন দেখাইন। এই বেটা, তোরে আমি 10,000 টেকা দিলাম। ও, 10,000 দিছলা নি, বাক্কা আগে দিছলা। তে আর তিয়ান যিবা লই গেছে রে বাবা, কিতা করতায়? বাদ দিলাইতায় না কিতা? বাদ দিলাই। আস্তা রাইত নামাজ উমাজ পড়ি নি বেটা। ও তো অখান কইয়ার নামাজর টাইম অই গেছে। চা খাইতে নি এক কাপ? দেও বা, তাহলে দেও না। খাইলাম এনে। শুনো, নামাজ পড়িয়া এক কাপ চা খাবাইস। কারে ডাকলা? ও চাচি যে বেটা। তুই আবার ডাকতা দিন চাইন। ও সুমি মা। কিতার মা? সুমি মা বেটা। ও, চাচির নাম সুমি নি? সুমি নায় রে বাবা, আমি শখ করি সুমি ডাকি। ও, সুমির উপরে মনে হয় চাচায় ক্রাশ খাইছে নি, নামর উপরে নায় নি? দূর বেটা হর, তোর লগে আর মাতা যায় না। বাবা রে, মামলতি চাচা, তে বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।